esteemed dignitaries on the dais, vice governors, past governor, cabinet treasurer, RC, ZC, secretary, treasurer, charter secretary, along with chairnight chairpersons, esteemed past governors in the audience, dear cabinet colleagues, fellow lions, dear ladies, good evening. Visiting a club which has 37 years of wonderful experience and a journey, lot of expertise, more than 100 members in its fold, for any governor it gives an immense pleasure, because there are lot of milestones which can be accomplished and acknowledged during the last 37 years of its wonderful service journey. Very few clubs in the district have got an opportunity of establishing a own permanent project that stands as a testimony how beautiful, excellent foundation 37 years ago the charter members have given, which is still giving an excellent fruits. Now the present PSTs are enjoying it under its shade. Manaku telugulo samith untundi, oka patishtamainatvanti foundation tho building kattina, oka shuddhi chesinatvanti vittanam dwara oka chettu molakettina, dan nunchi vache phalalu raaboye taraliki adbhutamainatvanti ruchi ivatame kaakunda అద్భుతమైనటువంటి ఫలితాలు చూడొచ్చు అని. యు ఆర్ విట్నెసింగ్ ద ఓన్లీ చార్టర్ మెంబర్ హూ ఇస్ ప్రజెంట్ టుడే, హిస్ ఫ్రూట్, హిజ్ నెక్స్ట్ జనరేషన్ అండ్ హిజ్ లీగల్ హెయిర్ హ్యాస్ డన్ ఎ వండర్ఫుల్ కాంట్రిబ్యూషన్ ఇన్ దిస్ లైనిస్టిక్ ఇయర్ ఇన్ ది నేమ్ ఆఫ్ రాజ్యలక్ష్మి గారు, ద న్యూ వాయిసెస్. బహుశా మల్కాజ్గిరి క్లబ్, మల్కాజ్గిరి ప్రాంతంలో ఉన్న క్లబ్స్కి మాత్రమే పరిచయమైనటువంటి పేరు. ఇవాళ డిస్టిక్లో ఉన్న 52 క్లబ్లకే కాకుండా మల్టిపుల్ సౌత్ ఇండియా మల్టిపుల్లో కూడా మన జిల్లా న్యూ వాయిసెస్ జెండాని తీసుకెళ్ళగలగటం అంటే 37 సంవత్సరాల క్రితం ఈ క్లబ్ వేసిన ఫౌండేషను ఈరోజు ఇచ్చిన ఫలితంగా గర్వంగా ఫీల్ అవ్వచ్చు. థ్యాంక్స్ ఫర్ యువర్ వండర్ఫుల్ ఫౌండేషన్. అట్లానే ఒక మంచి పటిష్టమైనటువంటి కన్సిస్టెంట్ అక్నాలజ్మెంట్స్ అంటే, కొన్ని క్లబ్బులు ఒకసారి చాలా చక్కటి పెర్ఫార్మెన్స్ ఇస్తూ కూడా చాలా చక్కటి మెంబర్షిప్ ఉండి కూడా రాబోయే రోజుల్లో ఒక 2-3 సంవత్సరాల తర్వాత ఎందుకో కాస్త అంత అశ్రద్ధ వహించడం వల్ల కానీ, కాలానుగుణంగా వచ్చే మార్పులకి తట్టుకోలేకపోవటం కానీ మరికొద్ది సంవత్సరాలు డార్మెంట్గా వెళ్ళటం చూస్తూ ఉంటాం. బట్ దిస్ క్లబ్ హ్యాస్ బీన్ కన్సిస్టెన్సీ it is exhibiting, whether it is in the form of a membership or is it is in the form of a existence in the district. Our consistency anedi kuda chaala takko clubs kuntundi. This club is one among that which has got a consistence in maintaining its membership growth. Ipude official visit sandarbhanga chaala chakkat interactive session nadichindi. Interactive session ante the experiences what this club can give to a governor which can be made use of an improvement in the district or improving other clubs ane daggara ee 37 samvatsarala club ichinatundi anubhavalu kachithanga ee samvatsaram gaakunda raaboye samvatsarallo kuda kachithanga upayogapadutundi ani cheppagalanu, because our own incoming governor happened to be the member of this club. He has participated in a valuable discussion which I feel definitely will make use of his performance in the next year. Inka past governor Lingareddy garu gurinchi ippude chepparu. Even much before the beginning of the linistic year, vaaru ichinatvanti salaha chusenlu ee samacharam edaina district పెర్ఫార్మెన్స్ చూపిస్తుందంటే సమిష్టిగా పాస్ట్ గవర్నర్లు ఇచ్చినటువంటి సలహా సూచనల్లో
వీరికి చాలా ఎక్కువ భాగం ఉందని 100% ఐశ్యు. వై? బికాస్ హీ హాస్ గివెన్ సమ్ వాల్యుబుల్ ఇన్పుట్స్ విచ్ ఆర్ ప్రాక్టికల్. మనం చాలా సలహా ఇవ్వటం అనేది చాలా ఈజీ, బట్ వెదర్ ఇట్ ఈస్ కమింగ్ టు ద ఇంప్లిమెంటేషన్ దెర్ ఆర్ లాట్ ఆఫ్ డిఫికల్టీస్ వైల్ ఇంప్లిమెంటింగ్ ఎనీ వాల్యుబుల్ అడ్వైస్. బట్ వారు అనుభవంతో ఇచ్చినటువంటి సలహాలు గనక, అనుభవపూర్వకంగా చెప్పినవి గనక, ఈ సంవత్సరం గవర్నర్గా నాకు జిల్లాలో ఉన్న అన్ని క్లబ్స్కి కూడా కొన్ని విలువైన సూచనలు, మిగిలిన పాస్ గవర్నర్స్తో పాటు వీరు అందించిన సూచనలు ఈ డిస్ట్రిక్ట్ ఈ సంవత్సరం కాస్తంతా మీ ముందు మనుగడగా ఆగలిగిందంటే ఐ అక్నాలజ్ హిజ్ పర్సనల్ కాంట్రిబ్యూషన్ ఫర్ ద డిస్ట్రిక్ట్ సపోర్ట్. అట్లానే ఇన్కమింగ్ లీడర్, చాలా సందర్భాల్లో టీమ్ టీమ్ అని అంటూ ఉంటాం, అంటే అది ఒక ఊత పదంగా టీం వర్క్ అని, టీంలాగా కలిసి పనిచేసామని చెప్పడమే కానీ, ఈ సంవత్సరం మా డీజీ టీము ముగ్గురు, ఫస్ట్ వైస్ గవర్నర్, సెకండ్ వైస్ గవర్నర్, మోర్ దాన్ 90% ఆఫ్ ద టైమ్ వీ హ్యావ్ టేకెన్ ద డెసిషన్స్ కలెక్టివ్లీ బై ఇంప్లిమెంటింగ్ వట్ ఎవర్ ఇన్పుట్స్ వీఆర్ గెటింగ్ ఫ్రమ్ డిఫరెంట్ సోర్సెస్. రియల్లీ ఎక్నాలెడ్జ్ వండర్ఫుల్ సపోర్ట్ ఆఫ్ ఫస్ట్ వైస్ గవర్నర్ అలాంగ్ విత్ సెకండ్ వైస్ గవర్నర్ డ్యూరింగ్ ద హోల్ కోర్స్ ఆఫ్ దిస్ లైనిస్టిక్ జర్నీ దిస్ ఇయర్. థ్యాంక్ యూ బోత్ ద వైస్ గవర్నర్స్. ఇంకా ఇప్పుడే చాలా సందర్భాల్లో చాలాసార్లు మనం చెప్పుకుంటూ ఉంటాం, ఈ మల్కాజ్గిరి ప్రాంతంలో లైనిజానికి చాలా వ్యక్తుల్ని పరిచయం చేయటమే కాకుండా ఈ బిల్డింగ్, ఇమేజ్ బిల్డింగ్, మన లైనిజం యొక్క ఇమేజ్ని కూడా ఈ స్థానిక పబ్లిక్కి తీసుకెళ్లటంలో ఎంతో ప్రముఖ పాత్ర వహించినటువంటి మల్కాజ్గిరి క్లబ్బు ఎన్నో క్లబ్స్కి చేయూతనటమే కాకుండా ఎన్నో క్లబ్స్ ఆరిజినేట్ కావడానికి కూడా ముందుకొచ్చిన క్లబ్గా మనందరికీ తెలుసు. అయితే ఇప్పుడు ఈ క్లబ్బు ఈ చేసినటువంటి విజయాల్లో చాలా ప్రముఖంగా చెప్పుకోదగింది వాళ్ళ ఓన్ పర్మనెంట్ ప్రాజెక్ట్, నెక్స్ట్ ఇయర్ నుండి అది చాలా ఎఫెక్టివ్గా మనకి వర్కింగ్ స్టైల్లో ఉంటుందని చెప్పారు. డెఫినెట్లీ వీ ఫీల్ ప్రౌడ్ టు హ్యావ్ ఏ ఓన్ పర్మనెంట్ ప్రాజెక్ట్ విచ్ విల్ బి యూస్ఫుల్ ఫర్ ద clubs of this area to conduct either their activities or meetings or any other service platform. ఇంకా ఇప్పుడు ఈ 37వ చార్టర్ నైట్ సందర్భంగా ప్రెసిడెంట్ గారు చెప్పారు, రెండు డేట్లు మా డిసిఎస్ గారు మార్చారు, మూడో డేటు ఇది మట్టికి మార్చొద్దు అని. ఇది ఒక యాదృచ్ఛికమైనటువంటి విషయం. ఎందువల్లంటే వారు ఆ డేటు మార్చింది మీ అందరికీ తెలుసు, మనం 31st లోపే అఫీషియల్ విజిట్ డేట్స్ తీసుకోమని చెప్పడం జరిగింది డిస్ట్రిక్ట్ సెక్రటేరియట్. అప్పటికి ఇంటర్నేషనల్ గైడ్ లైన్స్ నుంచి న్యూ వాయిసెస్ అనే పదమే ఎవరికీ తెలియదు జిల్లాలో. ఎట్ దట్ టైమ్ బీయింగ్ ఏ ఇంటర్నేషనల్ ఉమెన్స్ డేగానే పరిచయం అయిన 8వ తారీఖు ఈ క్లబ్ చార్టర్ నైట్ అండ్ అఫీషియల్ విజిట్కి డేట్ తీసుకోవటము, తదనంతర కాలంలో మనకు వచ్చిన గైడ్ లైన్స్ ప్రకారం జిల్లాల నుంచి ఆణిముత్యాలు లాంటి 4 వ్యక్తుల్ని న్యూ వాయిసెస్కి రిప్రజెంట్ చేయటము, వాళ్ళు ఈ అద్భుతాలు సాధించడం ద్వారా 320C అనే దాన్ని మన యావత్ నేషన్ చిత్రపటంలో న్యూ వాయిసెస్ టీమ్గా చేయటంలో ప్రముఖ పాత్ర వహించినటువంటి మీ క్లబ్ మెంబర్, డెఫినెట్లీ ఇది చాలా అదృష్టమైనటువంటి రోజు. ఎందువల్లంటే మార్నింగ్ 7:30 నుంచి మధ్యాహ్నం 3 గంటల వరకు కూడా ఈ ఉమెన్స్ డే అనేది మామూలుగా సాంప్రదాయబద్ధంగా ఏదో ఒక చిన్న కార్యక్రమం చేయటమే కాకుండా ఎక్సలెంట్ ఇమేజ్ బిల్డింగ్, వండర్ఫుల్ కాంట్రిబ్యూషన్ ఫ్రమ్ ఆల్ ద లేడీ లీడర్షిప్ ఆఫ్ ద డిస్ట్రిక్ట్, నాట్ ఓన్లీ ఇన్ ద ఫార్మ్ ఆఫ్ ఎన్ యాక్టివిటీ, నాట్ ఓన్లీ ఇన్ ది ఫార్మ్ ఆఫ్ ఏ ఆనరింగ్, బట్ క్రియేటింగ్ ఎన్ ఎక్సలెంట్ అవేర్నెస్ అండ్ ది నీడ్ ఆఫ్ ద అవర్ బ్రెస్ట్ క్యాన్సర్. దానిలో ప్రముఖ పాత్ర వహించినటువంటి న్యూ వాయిసెస్ టీమ్కి ఈ సందర్భంగా మరొకసారి అప్రిసియేషన్స్ చెబుతూ, ఇంకా అసలైనటువంటి విషయం రికగ్నేషన్స్ టు ది ఎక్సలెంట్ సర్వీసెస్ రెండెడ్ బై ద టీమ్ ఆఫ్ ఆఫీసర్స్ ఆఫ్ దిస్ క్లబ్ అండ్ ఆల్సో ద క్యాబినెట్ మెంబర్స్. ఇంత అద్భుతమైనటువంటి కార్యక్రమాలు 37 సంవత్సరాలుగా ఈ చుట్టుపక్కల ప్రాంతానికే కాకుండా మల్టిపుల్లో కూడా ప్రత్యేకమైనటువంటి గుర్తింపు పొందినటువంటి మల్కాజ్గిరి క్లబ్ రాబోయే సంవత్సరం, రాబోయే రోజుల్లో మరింత విస్తృతంగా సేవలందించాలని మనస్ఫూర్తిగా కోరుకుంటూ
ఈ సందర్భంగా చాట్ నైట్ సందర్భంగా ఈ క్లబ్ పిఎస్టీస్ చార్టర్ మెంబర్స్ ఫస్ట్ గవర్నర్ వైస్ గవర్నర్ క్యాబినెట్ కొలీగ్స్ అండ్ ఆల్ ఫైన్ మెంబర్స్కి నా తరఫున నా హోమ్ క్లబ్ తరఫున శుభాకాంక్షలు శుభాశీస్సులు తెలియజేస్తూ థ్యాంక్ యూ ఫర్ గివింగ్ దిస్ వండర్ఫుల్ ఆపర్చునిటీ. లాంగ్ లివ్ నైజాం. థ్యాంక్ యూ.